အော်ဒူဝါလာအော်ပြ28ရေပေါ့နော်အမသာပါလားအမေမျိုးမျိုးနဲ့ပြင်စားတိုက်နေဒီနွေဘာလို့မို့သူမအရဲ့နေဆိုင်ရာချမ်းမှာကျွတ်တို့ဟောပြောကြတယ်တရားဓမ္မပေါ့နော်ဒီတရားဓမ္မမှာမနာကြဘူးလေတဲ့သူဆိုတော့ဇောဇောပေါ့နော်အဲဇောဇောတယောက်ဖြစ်ဒါဒီတပတ်မနာကြသေးဘူးနော်ဟုတ်ပြီအဲဂျန်တဲ့သူတွေကတော့နာကြပြီးကြပြီးသားတွေလို့ပဲပြောမှာပါအမဘုကမအောင်တပီပေါ့နော်ဒါထထမနာသေးတာတော့မနေရတော့တစ်ချိန်တော့နာရပြီးသွားပြီပေါ့နော်အဲတရားဓမ္မပြောနေကြတာဟာတိတ်ထူးထူးခြားခြားကြီးရဲ့လို့မရှိလောက်ပါဘူးတကယ်တော့တိတ်ထူးထူးခြားခြားကြီးရဲ့လို့မရှိလောက်ပါပဲတရားဓမ္မဒုစီရရေပေါ်ရကြားတာဆိုလို့ရှိရင်ဟိုဒသနာတွေပဲကြားလိမ့်မယ်ဒသနာတွေပဲတို့တော်တော်ဖြစ်ပေါက်နေလိမ့်မယ်လို့ထင်တယ်ပေါ့နော်အဲဒီတဒနာတွေပဲပေါက်လို့ဖြစ်ပေါက်လို့မို့ဘာမှမပြီးဘူးလားလို့ဆိုရင်တော့ကိုယ့်ဘာသာကိုယ်အလုပ်လုပ်ရင်လည်းအဲဒီတဒနာတွေကပြီးတော့မှာပါဘယ်လိုတဒနာတွေကကိုယ့်ဘာသာကိုယ်အလုပ်လုပ်ရင်ပြီးတော့မှာလဲလို့ဆိုရင်ဒီအဲ့ဒီတဒနာတရားရရပြီလို့ဆိုရင်အဲ့ဒီတဒနာနဲ့ညီညွတ်တဲ့ကိုယ့်အပြောမျိုးကိုယ့်အပြုမျိုးကိုယ့်အနေမျိုးတွေကိုဒါဆောင်ရွက်ကြပါပဲပေါ့เนาะအဲဒီလိုမျိုးလို့ဆိုတော့အဲဒသနာဟောပြောချက်ကိုကြားထားပါမှမိပြီးတော့ကိုယ့်ရဲ့ဘာဝနာလို့ဆိုတော့ကိုယ့်ကိုယ်နဲ့ဆက်လင်းလို့ပွားများစရာတွေကိုပွားများမိပါပဲလို့ဒီလိုထင်ပါတယ်ပါဗျာဒါပေမဲ့လို့တချို့တလေဒသနာတော့ရတယ်ဒသနာရပြီမှလို့လည်းပဲဘာဝနာမှာတော့တိတ်မပွားမိရတယ်လို့ဖြစ်တာကိုတွေ့ရတယ်ပေါ့เนาะဥပမာဟိုရန်ကုန်မှာနေနေတော့ဟာ3ခွနော်ခင်ဗျာ3ခွ3ခွလူလေးတယောက်အကုန်တွေ့တယ်သူဒီတဒနာရတဲ့အတွက်တော်တော်များများနုံနုံနဲ့ဖြစ်ရတယ်လို့ဆိုတဲ့အကြောင်းသူပြောတာပေါ့နော်အဲတကယ်များများနုံနုံနဲ့ဖြစ်တယ်ဆိုတာလေတကယ်ကိုသူဖြစ်သွားတာဘာဖြစ်လို့လဲလို့ဆိုရင်သူတဲ့ဆေရန်အောင်တော့အနောဘီရနဲ့တက်ကတူသွားပြီးတော့ဒီပိတ်ဖက်လာမသိပါဘူးအဲ့ဒီမှာသွားပြီးတော့တက်တယ်တဲ့တရင်နဲ့သူအနောဘီရာတွေကိုတိတ်ဆိတ်မဝင်လားလို့ပဲလာပါလားမသိဘူးသူစိတ်ထဲမှာမပြောဘူးပေါ့ကတိကောက်တွေဖြစ်တယ်ပေါ့အဲ့ဒါနဲ့မို့လို့သူအနောဘီရာတက်နေရနေပြီးတော့မတက်တော့ဘဲနဲ့ပထမတစ်နှစ်မှာဒီမဲ့သူဖြက်လိုက်တယ်တက်ကတူကိုမသွားတော့အဲသူတို့ရဲ့အမျိုးအလယ်ပဲမွေးချင်းနေတော့များပါတယ်ဒါပေမဲ့လို့လည်းပညာတတ်မျိုးမဟုတ်ဘူးအပညာတတ်မျိုးမဟုတ်တဲ့အတိုင်းသူ့အမေကလည်းပဲသူ့ကိုဘာလို့ဘုပညာတင်နေမှာလဲလို့ဆိုတာမျိုးများတောင်ပြောတယ်လို့ပြောတယ်အကြောင်းမလို့သူတက်ကတော့မတက်တော့တက်ကတော့မတက်တော့ပဲနဲ့အဲ့ဒါလိုပဲအဲမန္တလေးစီပဲဒီမှာတော့သူ့အကိုတွေအမတွေရှိတယ်အဲ့လိုရှိတဲ့အတွက်သူမန္တလေးမှာနေနေတယ်နဲ့တူတယ်ဟုတ်ပါဘူးအဲအဲ့လိုနေနေတော့သူပညာလည်းပဲမတင်တော့ဘူးပေါ့နော်နောက်တော့အကြောင်းအလျောဆိုတာမန္တလေးလည်းတိတ်အဆင်ပြေလည်းမတင်ဘူးနဲ့တူတယ်အကိုတွေအမတွေနဲ့ပေါ့နော်အဲ့ဒါနဲ့သူသုံးခါကိုပဲပြန်လာတယ်ပြန်လာပြီးတော့သူ့ရွာကလေးမှာပဲသူကမြို့သားပဲနဲ့တူပါတယ်သူ့ရွာလည်းအဲသူ့ရွာကလေးမှာပဲသူပြန်နေတယ်သူကပြောမစင်တော့ရိုးသားတယ်ညံကြီးကောင်းတယ်အဲဒီကလေးကအဲသူတက်ကတော့မတက်ဖက်နဲ့ဘာလို့တော့ဆိုသူတို့ရွာကျောင်းကဘုန်းကြီးစီမှာအဘိဓမ္မာတက်တယ်ဘိဓမ္မာတွေတင်တယ်ပေါ့နော်အဲဘုန်းကြီးရဲ့မူကျင့်တွေဘာတွေကိုရှောက်လေ့လာနေတယ်အဲ့ဒီဘုန်းကြီးကလည်းသူ့ကိုတော်တော်ခင်မင်တယ်တော်တော်ချစ်ကြည်တယ်လို့ပြောတယ်အဲဒီလိုနဲ့နေနေရင်းနဲ့သူကြောင်းပြမယ်ဆိုပြီးတော့သူ့ရဲ့သုံးခွားကိုပြန်ရောက်တဲ့ခါကျဘာလို့လုပ်ရမလဲလို့မသိတော့ယူရှင်ပြမယ်လို့ဆိုတော့သူယူရှင်ပြတယ်တဲ့အဲ့လိုပဲ9တန်း6တန်း9တန်းနေသူပြတာပေါ့နော်အဲသူ့ယူရှင်ကိုဘယ်လိုပြောကြလဲလို့ဆိုတော့ကျန်တဲ့သူတို့ရွာမှာလည်းတခြားယူရှင်တွေလည်းအများကြီးရှိတယ်လို့ပြောတယ်ကြောင်းပြနေတဲ့ဒီပညာဘွဲ့ရပြီသားတွေကပဲဒီကြောင့်ဆရာတွေကပဲကျူရှင်ပြကြတာပေါ့နော်အဲ့ဒါကိုသူ့ကိုဘယ်လိုပြောလို့ဆိုသူကဆယ်တန်းမဲ့နဲ့ကျူရှင်ပြတာလို့ဆိုတော့ဒါဓမင်းငတ်ကျူရှင်လို့လို့သူ့ကိုပြောကြတယ်တဲ့ဓမင်းငတ်လို့ကြောင်းပြတာပေါ့နော်အဲ့လိုဆိုတော့ဓမင်းငတ်လို့ကြောင်းပြတဲ့ကျူရှင်ကသမွေဖြီလို့အောင်ကြတဲ့ခါကျသူ့ကျူရှင်ကအကုန်လုံးအောင်တယ်ဆိုတာသူ့ကြောက်သားတွေပေါ့နော်
ยันเนี่ยอยู่เช่นเนี่ยไอ้ตัวยาท้องผิดมาเอาหน้าบุ๋ดเลยไอ้ตัวสุดท้ายทำไมเนี่ยอยู่เช่นเราได้มาเขาว่าเราบ่เลยไอ้มาเขาว่าเราเนี่ยตัวเนี่ยลีซ่าตัวพี่บ่เอาตัวดูอยู่เช่นเอาเมียเนี่ยสูบีรบกวนเนาะเมียบารีเนี่ยเปล่าเลยลูกสาวไอ้ลูกเลยไม่ขยันทำอะไรเลยตัวเปล่าละที่เรามาเปลี่ยนอะไรมาไม่ได้สูบีรบเลยทำไมเนี่ยที่เราเปลี่ยน พวกนี้รู้ดีหอยเดียร์มากะที่เราจีซูบิวเลยรู้เปล่าไหมเรื่องนี้ตัวที่รู้เปล่าเลยก็เมียอยู่เชียงบ้านเนี่ยง่ายเมนูติดใจได้ตั้งนานเนี่ยเป็นรูปแบบเดียวเลยรู้สึกว่าดูยิ่งเข้าไปพี่อะไรที่เราจ้องแต่ดวงอ่ะจ้องแต่ตาจ้องสายรู้จริงรู้แต่ตาเลยมันเข้าใจผิดได้ไอ้จ้องสายเลยบ้ามันกูไม่ดีกูเลยเอาหน้าเรากูยังเลี้ยงเลยแต่ยังสีรอติดใจบีพีอะไรเข้ามาเอาหน้าเลย มันได้ผู้รู้แบบเกิดตัวละก็เมื่อมันได้เป็นเนี่ยเป็นรูปแบบจูเสียงพี่อะไรรู้สึกว่าพี่ไม่สาวกูพัดได้เลยตัวพัดได้ขึ้นมาหน้าเลี้ยงพัดได้แต่ถ้าพี่อะไรรู้สึกว่าถ้าผู้นี้รู้คู่ติดใจนี่เลยทัศนานี่ยาราเวลูตุลูกย้อนเลยว่ะแล้วดูว่าพี่อะไรรู้สึกเนาะเสียดังหัวเด็บยาเสียดังเลยเว้ยตุจูเสียงเสียดังเอาใจเก่ากูรังหัวเสียบยากูรัง กันเลยไปดูจูเสียงอ่ะทำไมเขาบอกเราเสียดังเลยพี่อะไรพี่ดูอ่ะเสียดังพี่อะไรเลยเสียดังเลยไปดูจูเสียงทำไมยากบอกไปดูว่าเสียดังไม่เอาหนาวเสียดังก็ตุสับพี่อะไรเดี๋ยวรู้สึกว่าอ่างอ้อจะไปบอกเลยอ่างอ้อเลยอ่างอ้อจะเลยตุนี่อะไรอ่ะแต่ก็พยายามบีน่าจูเสียงพี่อะไรตุนี่อ่ะเอาหนาเรื่องไม่ชิวเลยตัวเอาไม่เนี่ย แต่เราดูดูว่าเราเนี่ยเรื่องอะไรเนี่ยเรื่องอะไรเราพามันไม่ติดหรอกคือเดินช้าสุดเดินช้ามุ่งพอจังเดินช้าที่รู้ด้วยอะไรรู้สึกอะไรที่ด้วยอะไรเลยด้วยเราเลยมีเลยพี่อะไรเอ็ดรู้ว่าเนี่ยพี่เราโกนี่เนี่ยล้างช่อโซนรู้ที่อะไรตัวนี้เช่นนี้ก็ชาบีสละตู้เต็นอะไรก็เดินไล่ดงอะเต็นนี่ก็มีแต่เต็นน้ำหกูเลยตู้เต็นทัดรู้เต็นไล่ด่า ตัวเอาเมียนเฮลุทุกอย่างเลยเอ็ดลูดาเอาเมียนเนี่ยตัวลุงมือยี่เราตีเสียมาเปียวตีเสียมาเปียวสุดาลูรีเนี่ยตีจีดีตัวอยู่อะไรดีอะไรเว้ยตัวยามพี่จ่าเรียวอะไรดีเนี่ยดูเรียบยาตัวเนี่ยดูเลยเว้ยคุ้มไปดีไปดาวได้ขอเปียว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 สีจ่าเรียบผมสิวตัวกว่าบ่เนาะตัวกว่าสุดาเลยเว้ยขยันหนูตัวกว่าสุดาเลยเลยสีขาวเราโมนีนี่เรนี่อันนี้ตัวอะไร ว่าเสียที่กูมองเห็นมิได้สาธุสิเดตัวนี้พี่รู้โมนิวไล่ได้ยังไงแต่ขณะวันนี้เราเนี่ยชาวใหญ่ตัวไอ้โมนิทว่าพี่กูยังรักเนี่ยดูอะไรทว่าพี่กูเนี่ยสวาเลยว่ากูรู้เนาะเป็นพี่ไหนมาบ่เลยพี่มาบ่ย้อนสิเนาะลูกพี่ลูกเนี่ยพี่จะมาบ่คลีรีรู้ผู้จูอีรีรู้สวยมันพี่เนี่ยเนี่ยดูดีจังมาบ่ไอ้ลูกสัตย์เดียร์เนี่ยพี่ดูว่าป๊อปว่าอะไรตัวพี่แม่เนี่ยดูเลย เออรู้สึกว่าตู้ย้อมสีนอนเดียวเนี่ยเดียวเลยตีสีมันก็ได้รู้พี่แม่เทนเนี่ยเราสมัยตู้เขียนลาวาเยสุเลยพูนี้เนี่ยตัวเนี่ยมันเตะบ้าเราพูนี้พับพี่เลยสุดรอพับพี่รู้มันเตะอะไรสุดรอยี่กันยี่ตะกันสีเลยพูนจังยี่กันมาเราเอรียากายี่กันยี่กูต้าจ้ายี่เป็นดูลูกไม่เอากูแต่รู้ว่าไม่อยากยี่ชูเท่ากู ไปเดาแล้วดูดาวยี่ชัวร์ทั้งเด็กผมสิวไอ้ลูกสาวตัวหายยี่กันไม่เสียท่าจ้าละก็ไอ้ยี่กันยี่กูต้าจ้าละบ่เนาะไอ้ยี่กันน้ามาเนาะท่ายี่กันตะการเลยสิไอ้เราเอาจ้องกับหูไอ้เราดูอะไรตัวพ่อเขามันเอาเขาเนี่ยไอ้ยี่กันตัวเด็กไอ้ฮาริวนั่นนี่ไปตอนตัวปีเลยทีเดียวไอ้ลูกเนี่ยเดินนี่หรอคนนี้เนี่ยไปดูที่ยี่กันนี่ตั้งเสียมูลูเลยสิบอ ฟิวรีบริคัตนะบ่เนาะฟิวรีบริคัตบีจ้องกันนักการเล่าไรตาบ่พูดเนี่ยยอดเรียลูรีวุ้ยมาขยับบุลูร์มาหกผู้ยอดเรียลูรีอะไรไอ้ยี่กังโอ้พ่อบีร์เอาไว้ไปเนี่ยตัวบีร์เอาต้องเจนนะบ่เนาะเขาลูกจ้องกันหาไอ้ตัวเว้พ่อบีร์เอาเจ้าเนี่ยมาโดนเอาเจ้าเนี่ยมาเราเสียไว้ต้องเนี่ยลูกพี่เอาเลยยี่ได้ในบารีเนี่ยขาดเลยเจ้าเว้ยเลยเจ้าเว้ยมาเลยไอ้ตัวเราต้องเนี่ยลูกพี่เอาเลย แล้วเราดูยังไงกันเลยไอ้ลูกโตไม่กว่าสุดหรอกดูยี่กันเผาจ้าละบ่เนาะพวกนี้มาเผาสิจง
ดูแล้วมันเข้าใจจริงเนาะบาเพียงแล้วตุกันมาไม่เข้าไปถ้าตุกันไม่พอแต่เมื่อตัวซิวซิวันไว้ถ้าเลยไปตุกันเนี่ยดูซิวันไว้ถ้าเลยไปสุดแล้วตุเสร็จแล้วมาตุกันรู้เลยพี่ตัวผู้ใหญ่ยามพี่จ่าเลยรู้เปล่าผู้ใหญ่เลยดูมองอะไรก่อนเนาะดูอะไรไปดูไปยามพี่ถ้าเลยไม่เชี่ยวเออรู้สึกว่าผู้ใหญ่ดูเนี่ยเลี้ยงปลาตัวใหญ่รู้เปล่าครับเนาะแต่เช่นนู้นอ่ะลงว่าเจ้ามันนี่เจ้ามันซะเจ้ามันซาเต็งเออรู้เส้นนี้เนี
ที่เดียวตีเนี่ยวิ่งไปเอ็ดลูเว่ยังพิเศษเชียงดูอะไรพิจารณาไปเอ็ดพิจารณาเลยเว่ยเรื่องมันก้องโอ้เลยตาสิ่งนี้ละบ่เลยไอ้ตัวเอ็ดลูมีลูพับพิลูพิจารณาเดียร์ยาเรื่องพับพิลูเฉยเฉยมีมีมันพิจารณาสุรามีลูดูขันตาเลยดูเอร่าโอ้พวกนี้เนี่ยด้วยเนาะไม่เจนไหนบ่ไอ้พวกนี้เลยเท่าเนี่ยยาวเนี่ยเลยสุดาด้วยแล้วมันด้วยอุบัติแต่ดูมาเล่าเด็ดดูเลยเอ็ดลูเอ๋เรื่องมันเรื่องมาว่าชอบทุกข์ตัวยาเราได้บ่เนาะเออที่ตัวธรรมะนี่ก็ดูสิก็เวลาติชัดเนี่ยยาก็ล่ะไม่ติยาอะไรตัวมนต์มา2รอบที่ธรรมะก็ยาได้จ้ะบ่เอออามาหลุดเนี่ยตัวก็เปล่าเลยตัวสวยใต้ชินเลยบ่งานนี้ยาก็เปล่ากูไม่เปล่าอูบ่ไม่ตีวนหลุดอ่ะงาเพิ่นนี้นี่ยาเลยรู้เปล่าเลยตัวรู้สวยซ่าแม่ๆต่อแม่ๆปุ๊ตระไม่รู้ตัวก็เฉยเลยออมเนี่ยรู้เปล่าครับだใบแม้ไอ้ยาจ้าเนี่ยป้องเต้นเนี่ยยาล่ะแหละไม่เปล่าသိညစ်တယ်တဲ့ခွဲပြီးတော့သွားလို့ဘလို့မတက်လို့သာဆိုပြီးတော့ပြောတာပေါ့နော်အဲ့တော့ဒီသဘောဓမ္မလေးရတဲ့အခါကျ तू တဝက်လောက်ချမ်းသာသွားတယ်လို့ပြောတယ်အဲ့ဒါ तू အမှားလေအဲ့လိုတဝက်လောက်ချမ်းသာသွားတာဆိုတော့တင်းနဲ့ခံထားတာပေါ့တဲ့ငါကလုံးပြည့်တခါတည်းအဲ့လုံးဝမပြောနေရနေပြီးတော့မတည်ဝန်းလို့တာမတည်တာဘူးကိုတည်ဖို့ကိုလည်းသိကူဘူးတယ်တဲ့ तू အမှားဆိုလို့ရှိရင်အဲ့တော့တော့လောက်ချမ်းသာတော့တာငရေရင်းမအုံးနေအဲတခါလေးပေါ့နော်30တပုံနေနဲ့သူတော်တော့ကိုစိတ်ထဲမှာလေးနေတယ်ပေါ့နော်ဒီသဘောဓမ္မကလေးရလိုက်တဲ့အခါကျတော့အဲ့ဒီငရေတွေဘာတွေလဲပဲသူလွတ်မြောက်တယ်လို့ဖြစ်သွားတာပေါ့နော်ကိုလောက်တာကိုရတယ်ဆိုတာမျိုးလေးနဲ့အဲ့လိုဖြစ်တော့ဘုန်းကြီးကျောင်းသူမသွားတော့ဘူးတဲ့သူလဲလူလိုသူလိုနေကြပုံရပါတယ်ဘုန်းကြီးကျောင်းကကနာတွေလဲသူတို့ရက်ွက်ကတက်ကြမှာပေါ့နော်တက်ကြတယ်ဆိုတော့သူယောက်ျားသူမင်းမဘုံเจ้าမသွားဘူးလို့ဆိုတော့အာနေရမဟုတ်သေးပါဘူးပေါ့ရက်ွက်ထဲမှာနေနေရက်ွက်ကလူတွေတော့မျက်မျက်တာတော့နေရမှာပေါ့ပေါ့အဲပြောလို့လည်းမရဘူးငါတော့မသွားနိုင်တော့ဘူးငါဒါကြီးသိနေမှာတော့မလုံနိုင်တော့ဘူးဆိုတော့သူအဲဒီလိုပဲသူလည်းသူဟာနဲ့သူနေတာပေါ့နော်အဲလိုဆိုတော့ငါမင်းမတော့လူစင်မမီတော့ဘူးပေါ့မင်းဒီဟာကြီးတော့ပြုတ်ပါကြိုက်တယ်ပေါ့ဒီယူအမြင့်ကြီးကိုယူနေတော့မင်းနဲ့ငါနဲ့ကွဲရလိမ့်မယ်ကိုယ်ဆိုလဲကွဲဖို့ပဲလို့သူကပြောတယ်တယောက်ကြောက်ပြစ်မှာပေါ့နော်အဲကွဲဖို့ပဲဆိုပြန်ကွဲတော့မကွဲဘူးပေါ့မကွဲဘူးမလို့မင်းဒီအဲ့ဒီအယူကိုမဖြုတ်နိုင်တော့ငါ့အိမ်မှာနေပြီးတော့ပြင်ဆင်းသွားပေါ့ဆင်းသွားဆိုလဲဆင်းသွားဖို့ပဲလို့ပဲပြောတယ်တဲ့သူကမှလည်းအဲနောက်ဆုံးပြီးတော့ဆင်းမသွားတော့ဆွဲချတယ်လို့အိမ်မှာနေဆွဲပြီးနေထုတ်ပလိုက်တယ်ပေါ့နော်ဒီအဲ့လိုဆိုရင်လည်းမင်းအိမ်မှာနေငါ့ကိုဆွဲချရင်ငါလည်းပဲဆင်းရုံပဲဆိုပြီးတော့သူမွေးထားတဲ့သားလေးတွေတပီးလေးတွေခေါ်ပြီးကြလဲသူကလဲဆင်းသွားတဲ့ပြဆူလာတော့ဒီဒသနကိုတော့သူမစွန့်တော့ဘူးဒီမှာမနေရလို့ရှင်လဲမနေတော့ဘူးပဲဆိုပြီးကြလာတော့သွားတယ်ဒီဒသနကသူ့တော့တော်တော်လေးဒါအကျိုးဆောင်လို့ဒါဒီကိုတော့သူစွန့်နိုင်တယ်လို့ဆိုတဲ့အခါကျတော့ဖြစ်တယ်လို့ပြောရမှာပေါ့နော်ဒါပေမဲ့လည်းရံဖြစ်တာဟာတော့ဖြစ်နေရတာပဲအဲသူယောက်ျားနဲ့လည်းပဲဒါအဆင်မပြေတာတော့မပြေနေတာပဲပေါ့အဲ့တော့အမလှုပ်တဲ့သူလည်းအဲ့လိုပဲတဲ့ဒီတရားရရတယ်လို့ကပြောတာအဆင်မပြေနေဘူးဒီလိုလေဒီတရားရရတဲ့ကပြောတာရပြည့်စရာရှိဖြစ်နေပါလေတဲ့အဆင်မပြေဘူးတဲ့အဲ့ဒါတရားရတယ်ဆိုရင်ချိုးချိုးမြင့်မြင့်ချမ်းချမ်းသာသာဖြစ်ရမှာမဟုတ်လားပေါ့အဲ့ဒါဘယ်လိုလဲလို့ဆိုတာမျိုးပေါ့နော်ငါတွေ့တဲ့အခါကျတော့တွေ့တွေ့ချင်းအဲ့ဒါမေးတော့တာပဲကွာမေးတော့ငါလည်းပြောရတော့ပေါ့ကွာမင်းကအဲ့ဒီတရားရပြီးတော့ဘာလုပ်သေးတော့ไอ้เตียย่าล่ะเว้ยลีเดบ้ามะหลุดกูเลยดิชีวะนอกบัวฤทธิ์เนี่ยสัตว์เลี้ยงลูกอยู่นี่แหละอยู่หาอยู่เสียไม่หู้พูรู้สึกหาမျိုးติปิไม่อยู่ไว้นี่ล่ะเว้ยไอ้ดิโลไม่อยู่ได้ด้วยก็တော့ดิบ้าดิผิดล่ะรู้สึกเนาะตะซีไปเลยไม่จောက်ดอกกูบ้าดิ तू ผิดล่ะล่ะสึกตูบัวเปียงล่ะดิเปียงล่ะบ่เนาะอซซะดิไอ้ดิโลမျိုးฤทธิ์กูก็หนีไปတော့ผิดท้นล่ะดิโลลูๆฤทธิ์กูเลยเหมียนดัดล่ะ
mình đã là đấy cả nhà lưu đủ đấy ấy, áo cả là mình đi học, lưu đủ đấy lấy về tôi ăn được rồi, thà cô áo chú này phải làm hậu đồ về này, cô đi nhị thai nhà cô nhị thai phải không? Ấy là lưu lưu xí lưu, tôi phát ra này bây giờ dàn là lâu nên lâu đã về, ấy là bọn nó, ấy là mấy à lưu đi đi u cháu khám bị cái là mấy bà má mình chịu không được đi về. Thế cái đó đi đi à đi đi đây à rồi đi lúc nhà bố qua lúc chuyện chuyện mà lúc xóa miêu biểu là bọn nó à lấy về mình nu chuyện chuyện mua hàng biểu là tết này là lúc đã cố gắng phải rồi nó nhà mình phiền này trả lại nhà mình phiền để bổ sĩ đấy nó nhà mình phiền này phải lúc đó thì nó tôi về phía ấy thì nhà là mấy nhà lúc đó biểu lúc chuyện nhà mình phiền để nhà lúc biểu mà vậy phải biết lúc này lúc thì ตะพักกะกู้สอกาจินเลยสอกามาบ่เนาะอืมถ้าหมูกูอ่ะตะพักบ่มาคว้าซีอย่างจูซาจินเลยจูซามาบ่เนาะตูกูออกกะจ้าหลอดเลยสิกูอ่ะบ่ซีอยู่ออกมาเว้ยตูอ่ะกูบ่ซีซีบ่ด้วยลงบ้านเนี่ยรู้สึกเลยสิกูอ่ะตูกูบ่ซีอ่ะมันเนี่ยเอาคาทั่วมาเว้ยไอ้อย่างเล่ามาเว้ยบ่เนาะเออไอ้รู้สึกแล้วเลยอย่างเราผิดอ่ะมาเว้ยรู้ตรุเว้ยบอกมาบ่เนาะ รู้เยตบาวะแหละยังผิดแต่ตบาวะရှိတယ်กว่าเอาบ่เนาะกูซอซอเลยပြောอ่ะมั้ยรู้อ่ะยังผิดแต่ตบาวะရှိတယ်บาพี่รู้ตรงสุ่ยเนาะดูอ่ะโลกอ่ะบ่มามีบุญนี้กูแหละกูอ่ะเลยเว้ยชี้ขาโลกบ่มามีน่ะดูตรุยหาอะคู่ดีมาดีบัวโหยောက်นี่ไปมั้ยดีบัวก็ซ่าล่ะไม่รู้ผู้ผิดนี่แหละอะเย็นบัวตะเนียหาก็นี่ไปแล้วตีละแกไปแล้วเอ้ไอ้เนี่ยนี่มา ผู้บัวก็ไม่ไปแท้กูตัวยောက်ลาล่ะรู้ทีน่ะเนาะตะเกเรก็บอกไม่สิเนาะอภิเถตาตละจีสุดะหาမျိုးหลูเว้ยกว่ากูเผีหากูเนี่ยจีไปมั้ยกูก็บอกป๊าบีไปดาผิวมั้ยกูเผีปอกป๊ามาไปเก่งกระเดะกูก็ชื่อนี่ดิหลูเว้ยกว่าเพราะฉะนั้นอะเย็นบัวกระเดะก็เลยกูก็ชื่อนี่ดาโอ้กว่าเนาะเออไอ้หลูไอ้หลูမျိုးหลูไม่รู้ว่าเปลี่ยนเลยเปีย ไอ้หลุสรเอ้อดิบัวก็เลยเว้ยไอ้ไดแม้โหบัวตะเนียก็นี่เตบีเนาะไอ้ดิบัวยောက်ตาหลุสรกูอ่ะคู่บัวจะมากูกูชื่อดาบ่ครูอะเย็นบัวดิบัวดิก็เลยเว้ยกูผิดเนี่ยชื่อแกเด้หลุไอ้หลุမျိုးหลุเนี่ยเปียไอ้หลุမျိုးหลุเนี่ยเนาะไอ้น่ะเบดงอ่ะซ่าล่ะแลหลุไม่ยินบัวตะยาลောက်ซ่าล่ะล่ะ 1000ลောက်ก็ซะเลยลูกกูชื่อตั้งลูกกูไม่อยากเอาชื่อเลยลูกเออดิลูกเนี่ยเปียวเป็นซินเนาะเอ้าชื่อเปียวนี่จ้ะตะกะลงเนี่ยเปียวไล่อสะไม่ทินเนี่ยอสะบ่อะรู้ดิไปตรงก็ซะเกราลูกอสะตองมาบดุมันเมียนไม่ปะไหนปูทินไม่ปะไหนปูเนี่ยเผ่าเปียวไล่ทากว่าเอ้อแล้วอสะอ่ะเบงก็ซะเลยลูกสุดาเบงก็ซะเลยลูกสุดา มันติหนีมาတော့ตัวอ่ะเปยยาได้อ่ะหุบบ่เลยปอนเนาะซะมาတော့ซะတော့ชื่ออ่ะพอบัวเนี่ยบลาอะตินฉีอะตินชาผิดนี่นี่เออซะတော့ชื่ออ่ะพอปูมาลูเยลูโหผิดเสียกันลงกระโดดอยู่ซะเลยกันเนี่ยไม่คุชื่อแล้วสรุปไอ้ลูเนี่ยกันก็เลยไปลุกฉะปัดฉะเลเนี่ยกว่าลูอ่ะกันโหลุกเลยกันก็ไป ခဏနောက်တလူဖြစ်စီတယ်ဟုတ်တော့နော်အဲ့တော့လူကကံလောက်မှာကံဖြစ်တာအဲ့ဒီကံရှိမှအဲ့ဒီကံကနေပြီးတော့နောက်ဘဝလူဖြစ်စီမှာမဟုတ်လားအဲ့လို့ဆိုတော့အဲ့ဒီလူနဲ့ကံဟာဘယ်သူကစတဲ့တုံးပြောရမှာပေါ့နော်အစာဆုံးကံဘယ်ရတဲ့တုံးပေါ့ကွာလူရှိဘဲနဲ့အစာဆုံးကံဘယ်လိုလုပ်ဖြစ်မှာဟုတ်နော်အဲ့တော့ ดูมีชีวิตเนี่ยอสาซ้องกันเบลอลุขึ้นมาบดุปิゅล่ะบดุมันอยู่เบเนี่ยกันแล้วตุบาตุฉิอีล่ะลุเบผิดบ่บ่ตรงบ่เนาะไอ้တော့ไอ้กันโหลุเดอสาซ้องหลูอ่ะเบยอ่ะผิดบดุจองเบลุผิดตาတော့ไอ้น่ะแลก้านจองผิดตาเลยสรุปไอ้กันเบยย่าตาตรงบ่เมโกอ่ะถั่วตาเปียเนาะ ไอ้หลูမျိုးကြီးတို့อ่ะဟိုအစမထင်ကြတဲ့တနေရာလာခဲ့ရတယ်လို့ကိုကိုကိုမြင်ထားတော့ဟာအဲ့လာတဲ့ခါမှာဟော်လို့မပါဘူးတယောက်ထဲလာခဲ့တာဟောတော့ငါเนาะအခုဖြစ်နေပြန်ပြီ
กูพี่นี่รู้จ้องเลยก็พอรู้ชีวะพอพี่พอแม่พอกูมุ่งเจนตาเจนพอแม่พอตาพอบ่เนาะไอ้สี่พอบ่ถ้าทารีอะไรขนาดไปตะเกะพอสิ่งเดียวพอผู้บ่เอาลูกสุกวัดดีเลยขจารอดีพอรีกูเนี่ยดูดูบ้ามันเอากูดีเดี๋ยวนี้ทุกข์ก็ตัวออกมาทุกข์ก็ตัวไปรอดจะนี่ยังว่ามีเงินวันทุกข์กูตัวเหวี่ยงออกมาหรือไอ้ลูกเลยกูหลอกกันอยู่มีเงินหาละหมดละ ทีมีอะไรเว้ยมันก็ทุกพยาเว้ยโหทาร์เร่มีนลูกตัวเลยดีนี่ตาจ่าเลยบอกว่าเนาะไอ้ลูกสุดโต้กูพยาตะเกะมังงูตีดูลูกเลยกูว่าขันอยู่ทาร์สุดโต้อาตาฮูลูนี่มาเว้ยไอ้ลูกเนี่ยตัวเลยเว้ยตีเลยดุยตาดำโหดาสุดโต้ฮูลูนี่มาเว้ยตาฮูดาโหลูกไอ้ลูกขันอยู่ไรอ่ะไอ้ลูกขันอยู่รอบพับชิลาโรสิโน่ กูกูกูไปอากูยามาพิจารณาบ่เนาะเอ้ยไปดูมั้งกูอาบิวมาเป็นไหนรู้สึกไปขจารอกูกูไปอากูยาเร่รู้สึกเป็นเช่นเช่นพี่มาไปบ่พอไปรู้เรื่องสิโน่กูกูไปกูดีชอบมากูกูไปกูยามารู้สึกไปขจารอกูไปกับกูเป็นไม่รู้สิกูพอมาไม่ใช่ได้กูเป็นไม่รู้ไม่ใช่เองกูอะไรไปเบี้ยวไม่สิโน่ รู้จริงเสียงอะไรรู้สิรู้เรียนอะไรไปเบี้ยวไม่สิรู้จริงเสียงอะไรรู้สิตัวเสียวเสียวไม่เสียวเสียงตัวนายอยู่ร้านเนี่ยเอาเถอะเนาะแล้วไอ้นายอยู่ร้านมาขันยาวสิ่งอะไรไปกูว่ามันอ่ะทั่วหมดละอ่าสุดเลยมันอ่ะทั่วมาไอ้กูว่าเสียวรู้สิ่งอะไรไปแต่ถ้าอุตรุกับกูขวัญสีดาเอาเถอะเนาะกูขวัญสีเดี๋ยวเสียวมีสิ่งเนาะ น้องกูนายบุ๋มมันไม่แน่รอหรือเปล่ามันรู้เว้ยกูเอากระจาดไปเลยไอ้เด้อสาธุเรียกกูก็เสียงไรเดือดสุดเองกูเอาเสียงไปกับเราไม่พี่มันไกลวะกูมาลู่ล็อกมาเย็นส่งบ่าวเดียร์เลยสุดละเลี้ยมยาดีกว่าเลี้ยมยาดีมาสิสกากูชิมเนาะอะไรเมียนี่จะจ้องตีมาหรอกูเมียนี่กูเลี้ยนเนี่ยสุดเองแต่ก็เนี่ยเสียงไรเด็กขึ้นมา เลี้ยงจ้าลูกเด็ดดูอะไรนายยังไงมันนายยังไม่มานายว่ามันเนาะไม่มาลูกเด็ดดูอะไรซาดูอะไรตัวนายยังไงมันนายเลี้ยงจ้าเองนายทำหัวตุขันยามันเนาะไอ้ดอกพะโล้ก็รู้สึกเนาะถ้างาเมียลูกเด็ดดูอะไรเว้ยตัวเลี้ยงจ้าลูกเด็ดดูเองนายงูมาขันยาวตัวมันเท่าท่ามาหัวเว้ยไอ้ดอกเมียนี่จะจ้องตีมาหรือว่ารู้สึกจ้องนี่ว่าที่ใจตาเป็นอะไรลูกไปเปลี่ยนอะไรเราไม่ตีหัวว่าละ นอร์ค่ะเลียนนี่มาเชียนดีเลียนนี่ซะเชียนดีมาถูกหรอไม่มาไปกันเลยเบี้ยวอะไรเนาะใครอยากจะย่าไม่เสียที่อยากจะเจ้าตัวกูเอากับเจ้าตัวกูมันร้านในเนี้ยพี่เอาถูกหรอไม่ยุ่งเนาะไอ้ลูกเด็กลูกย่าเราไม่ได้กันเราไม่ดูเบี้ยวอะไรมาเลยดูไม่มาเลยเว้ยดูสั้นอะไรมาบ่เนาะดูรูมันจ้าเลยอะตะคู่เราเด็กบ่ โอ้ผู้ใครเราดำผู้บ่าวดูไม่ได้จ่าเลยบ่เนาะยัดตรงอยู่ในใจไปเลยถ้าเราอยู่ยัดตรงอยู่สระเราจีเรามาบ่เป็นเราหนาเลยมาถูกบ่เนาะถ้าเป็นเราง่ายจะง่ายใช่ยัดเด็ดสระเราเลยเนี่ยถ้าดูว่าแนวซีโร่เราบ้าเราสระมันอ่ะท่าอะไรท่าเราบ้าสระโอเคลุงก็แก่ไปเลยเฮ้ยมันเราเนี่ยเราบ่เงาเราเนี่ย เราเนี่ยน้องเงาเราเนี่ยเนี่ยอยากจะเราเดือดร้อนได้เลยโอเคก็แบบตู้มาเป่าให้เนี่ยกูกูขายทุบไรได้ทุบเลยดูของกูตัวทุบเลยดูอีหลีบายชาเย็บอีเล่จ่าตอนขายทุบไรได้ทุบเลยแต่ว่าเราเสียนตับยากันเนาะด่าเอาดงละแต่เรียนนี้จะเสียนดีมากโอ้หาดูในคันรูดออกมาพิบูแล้วพาเลี้ยงลูกมีมานานเนาะมานานสุดาพามาบุงากู อากูอาทิตย์เท่ากันมาอากูอาทิตย์เอาด้านเอาด้านอันนี้ไปรอตุ้มยังไอ้ข้าจีเราขันนี่รู้ดอกมันพิบูตุ้มยังนายซาเราดอกเช่นขันรู้มันพิบูสุดาไม่บอกน้องท่าไม่มาดิลูมิวลูเล่าติลูยาวจ้าดิเลยเล่าด่าเลยกว่าไม่น่าเล่าหน้าเราเยอะด่าวันนั้นท่าว่าเราหนาเลยไม่รู้ด่าแต่สู้รู้ด่าเราลูเรียมาแต่แกเล่าจ้าจ้าลีเนี่ยบางทีเสียสนากันเราชามันชาไปกว่าเล่าจ้าจ้าลีเนี่ยบางทีเสียสนาเนี่ยสุดา ตู้เล็กกูมันไหนบูตู้ไหนเล็กกูมันขำบูไอ้ยาวจ้าลูกเดียวดูว่าไอ้ตัวเศรษฐีเดียวไม่มาเลยเว้ย
ง่ายเอาจ้าหูง่ายมันไหนจ้าหูเจ้าจ้าเนี่ยไหนจ้าอะไรง่ายมันขำหูถ้ามันเลเวลทำชิดออกมาหมดละแต่แกรู้แล้วแกยิ่งชิดมากระโดดนั่นดูฮะแต่เลเวลเบาเนี่ยมันพิมพ์มากกว่าเลเวลเบาเนี่ยมันพิมพ์มากหูเลเวลมันเบาไม่เนี่ยเดี๋ยวก็ไหนอยู่ไรเดี๋ยวสิเส้นไหนเส้นไหนเส้นไหนไหนไหนตัวเอ๊ะเดี๋ยวช่วยไม่มาไหนเนี่ยดูฮะโดนสุดสุดว่าว่าเจ้าจ้าเนี่ยเบี้ยวมันเสียหนอมันเบาเฉียงเสียอีกปะ แต่ถ้าพี่มาเลยไม่มาเลยเสกุยมีตัวบีสุดอ่ะตัวมาเบาไม่หนีลุไม่ยาเราคุณอาเปียวเลยว่าชัวมีตัวมีรู้บ่เนาะเออยาวจ้ายาบีนเอาที่ยาวจ้าเปียตัวบีที่ยาวจ้าเนี่ยกว่าตัวไม่สวยเลยกูเดาเท่นี่ยาดอมมาลุลุสิเลยเนาะยาวจ้าเดียวยาอย่างเลยเนาะยาวจ้าเลยที่รู้ว่ามันพิบูรอะไรมันเบี้ยวไหนมึงเลยเออลุสุดอ่ะได้ความพี่ดอกมาตัววันเนาะที่มีท่าเรือเสกุยเนี่ยนี่พี่ดอก เอาน่าตะคุลเราเลยด่าที่เดิมก้องก้องมาหมดละสำหรับยูรีเนี่ยบอกว่าเนี่ยเจ้าลูกเด็กดูดีเลยไอ้ที่ได้ไม่เปล่าน่าจะขับบุญเลยตะคุลเปล่าสัญญาเลยเขาเรียกมาเยี่ยมเชียนสุดเลยอยู่อะไรเออวันเลยเนาะเต่าหน้าเสียบอกว่าไอ้อยู่อะไรมาบุบบ้าเบิกาลูรีเดียวกาไอ้อยู่อะไรดูมีตัวมีเดียวไอ้เต่าจ้าไอ้เต่าจ้าดูว่าบุบบ้าเบิกาลูรีสุดยัวอยู่ว่าไปแต่เนี่ย ตู้เสื้อผ้าสูบานะดูกูดูบ้านเล่าเล่าผ้าผิวผ้าเสียสามอยู่เนี่ยตู้สูบานะบ่เนาะแต่ที่นี่เราดูอะไรไปเพย์ไว้มาตัวไปเพย์กันซานี่สุดทำไมเพย์กันซานี่เราไม่ว่าว่าเชื่อมยังไงอยู่ไรล่ะแต่ใครท่าสุดเดียวเจ้าไม่ได้ท่าใครท่าบีเอรี่ยาวจ้าดีเพย์ไว้เสียมาเว้ยที่เราใหญ่ดอละสุดเลยที่เราใหญ่ดอตุเชลเลชัดอ่ะบ่ ทำไมมาง่าอุตลาดไหนยาดล่ะแต่เราดูอันนี้ไปเราดูจ้าเนี่ยมาเช็คคนไหนเราง่าลูกยาวเจ้าลูกไหนยาดล่ะตัววิทำไมมันตัววิสุดหรอแต่ใครเอาคลิปเปลี่ยนไปเราดูบ่บ้าเปลี่ยนไหมสุดเปลี่ยนนอละเปลี่ยนลูกเด็กใครอยู่อ่ะเป้าถั่วล่ะเราเลยเปลี่ยนไหมบ่เป้าอยู่อันนี้ไปเราเอลูเอเนบ้าวิ่งล่ะเรื่อยๆเลยเปลี่ยนไหมเส้นด่าล่ะเส้นด่าล่ะ ง่าคู่ง่าไม่มันกัดลุลุลุง่าดูคอยพี่พี่ไม่สวยง่าเลยเป็นเงี้ยเยอะสิแต่ส่วนนั้นถ้าไอ้ท้องมันพิวเวนิมลาตัวอะไรไอ้ท้องพิวมาไหมไอ้ท้องพิวเองน้องไม่มาเอาง่าเอ็ดลุงยันลุงง่าเป็นลุงเลยน้องไม่มาใหญ่เลยไอ้ลุงลุงผู้ลุงพิวไหนบุปผาดูเส้นหน้าเราบอกว่าเส้นหน้าเนี่ยไอ้เนี่ยทำไมจอยๆเราอุ้ยเลยอยู่อะไรอยู่อุ้ยเองเลยอยู่อะไรจ้าเราดูไอ้อยู่มาไหม อันที่เอ็ดเองอ่ะยานี้เจนี่สุดเลยเอ็ดดีเลยสิครับผมเว้นไปแล้วเอ็ดมาเอ็ดนี่แหละเอ็ดนี่ไปแล้วดูเส้นสายอะไรเด็กขาจะไม่ทั่วหัวที่ไม่มาเนี่ยเราง่าค่อยตัวลงพี่บอกง่าพี่มาเราว่าน้องพี่มาอยากเลยทุ่มเขาบอกหัวเราแกเอ็ดยังตัวเดียวจ้าตัวสรุปแล้วเราน้องทุกคนเล่าเย็นที่เดียวมาเสียงพี่ว่ามาลาลุสุดเลยฮะเลยเว้ยเส้นทางเสียงใหญ่ ไอ้ลูกสาวมึงค่อยว่องบูหรือเปล่าจะว่าตัวเนาะเราจ่ายดีเลยไม่มาบูเรื่อยๆเนี่ยหรอค่อยว่องบูไม่มาดีเลยเรื่อยๆเนี่ยหรอเขาจ่ายดีมึงค่อยว่องบูตัวเราจีกูเสียมาบีล้นลามาเดี๋ยวเนี่ยเดี๋ยวกวยจ่ายเลยสิครับพี่จะมาหรือเปล่าไหมเออนอกจากกูเชื่อดูเดียวยาวเยอะช่วยสาวมึงมีอุชีเลยหรือเปล่าเนาะเลยไหมไอ้ที่น้องกูป้าตัวบีกวยจ่ายเราไม่รู้เชื่อเปล่าเออดูเนี่ยหรอที่ยามพี่อะไรกูต้องจ้องยังอะไรหรอ ค่อยคนหยาบูเปียดะไอ้เราลูเรียเราไม่ใช่ยังเราพี่เนี่ยนะเว้ยพอพี่รู้เรื่องเสร็จเนาะตัวกูในยูราตัวในยูรากันนาจีราสุราเทกูได้ข้าจ่าสุราไปไม่มาเรียวมันดูเรื่องนี้มาลาบอตัวเลเวตัวได้ข้าเนี่ยตัวนี้จะมาไปปอตัวสุราตัวเลเวแต่แกยาวจ่าเรียนในแท็กลูบิวมูราบูนาลุนลาลุสุราเทตัวเลเวได้ข้าจ่าสุ ตัวเลเวนายเล็กขันยาเราเลยทำอยู่เลยเนี่ยค่อยว่างหูเปล่าไอ้เด้อยังไงเราพิจารณาไปไอ้ยามพิจารณาคุณอาเบียวกันเลยเพราะว่ามีโลกามีเจ้าไงกูเดียวเท่าไรกูมันดูได้ตัวเลยสุดแต่เจ้าหัวบ้างอะไรสุดไอ้เด้อเจ้าอ่ะกูในยามาตู่เนี่ยกูลุกขึ้นมาลุกไปกูเบียวเสียงเบียวพิมาหูไอ้ตัวเลเวกูในยามาตู่เนี่ยกูลุกขึ้นมาลุกไปกูเบียวเสียงเบียวพิมาหูไอ้ตัวเลเวกูในยามาตู่เนี่ยกูลุกขึ้นมาลุกไปกูเบียวเสียงเบียวพิมาหูไอ้ตัวเลเว
ตัวบัวดูเลือดเชียร์เลือดตัวเบี้ยวเชียร์เบี้ยวตัวนี้เชียร์ตัวนี้พี่มาสิโรดูว่าเบี้ยวไม่เสียเนาะไหนก็เราดูสูรุลูจินดูจีเลยเว้ยตัวนี้เลยลูจินเนี่ยกูเลยลูจินเนี่ยถ้าสุดเนาะได้บัวเราพี่ปีบอเนาะไหนนู้ลูจินเนี่ยดูหน้าอู้สวยงามเนาะจะของสิมาขานอู้บอเนาะแต่มาขานอู้สวยจะพี่จะอะไรบอเอ้ตะเคียนลูกเราก็ยังพี่อะไรเราก็จีหรือตัวเบี้ยวมาบอเนาะไม่จริงจริงเลยยังพี่อะไรเว้ย เขาบอกเนาะก็เนี่ยดันยี่กูมองว่าเรื่องยังยิ่งชันนี่เลยมาลงมาเอาไหมเนี่ยพี่อะไรเว้ยเอ้ยมาอีเว้ยไม่ได้ยินตัวทำไมนี่เปล่าเปล่าแต่แกยิ่งโมเดียร์ยังพี่อะไรเว้ยตู้รัวตรงนี้กูรัวตรงนี้สั่งชีวิตบ่เนาะแล้วก็ยิ่งมาเอ็ดลูยังพี่อะไรสิว่าเย็นเนี่ยแล้วสอบพี่อะไรเป็นลูกยังยิ่งชันอ๋อเขามาดูดูมาเอ็ดลูยังยิ่งชันเนี่ยเดียร์มาห้องไหนมาบุกว่ากระเป๋ามา แต่ลูกยิ่งเจ้าเนี่ยนิทานนี้กูไม่ใช่รำหัวผู้ใหญ่เนาะไหมกูเดี๋ยวดีสุดเลยชาดีนะเว้ยคอมพิวเตอร์ดูเราดูดูสั่งชีพเนาะเป็นยังเสียงนี้ดีชีพเสียบอ่ะนี่เดี๋ยวทำชีลงอ่ะโอ้กระดิ่งมาส่วนละเว้ยโอ้สุกระดิ่งดูอะไรสุดโตเตอร์รู้สิชาดีจ้าเว้ยดูเลยแต่ชาดีอะไรรู้บ่เอาไม่เนาะแต่ตอนนั้นแต่ตอนนั้นทำอะไรดีสุดอ่ะ พาริวจีบีแต่ละลูกเราเท่านั้นลูกยิ่งชันอยู่แต่สนิทลูกเช่นนะสนิทลูกปีกันละลูเรียวเล่าสองปีเช่นนะเอร่าชาจาราเอร่าชาจาราลูกยายเราตุ้ยมาตัวเป็นมาลูตุ้ยเล่าตั้งยันตุ้ยเราออกมามีปีกันละตุ้ยปีนี้ชินีรีสุบิดอ่ะที่นี่ที่ลีซานี่อ่ะคอมพิวเตอร์ดูวารุสลูเช่โอ้ปะกะซึ่งกบัวลีกวนยูรูปตุ้ยเท่แต่แกเข้ามาเดินทางตลอดไป ตัวไหนไงเออโอชอบองกว่ากูพิจารณาเนี่ยโอชอบเดชสุรามิวลูนี่จับยาละเนาะแต่แกรอไปเขาดมเขาเบาที่เอาได้ก็สนิทเดียวตัวอาเมกูฮูลุสุรามิวเบียวจินลูดาตัวเบียวนี่เด็ดบ่ว่าเว้ยกูพิจารณาสนิทเนี่ยโอชอบเองซึ่งกูเล็กกว่าเราเบาดาเขาตัวเราคุพิจารณาเกลี่ยมารีไม่ปาร์เว้ยมารีไม่ปาร์เลยสุดาที่ฮักลีรีกูมือหนึ่งเราไม่ยอมเขาคุพิจารณาเบียวไปมือจีนมาละกว่าเว้ย เดี๋ยวพี่กูเดี๋ยวมือยาเมสุระทำมาเว้ยโอ้ยเท่าเนี่ยตัวอย่างตั้งมองแต่เท่าเนี่ยตัวอย่างเราสิเลยเด็กว่าแต่เดี๋ยวมือยาเมสุระจะนี่ลุลุเนาะตูเบียวจะลุมือจะไหนมือลุสามยูลุตาไปเอเวนเนี่ยกูพี่เดี๋ยวอุดมเอาไว้จะนี่สิว่าเสียวสุระเสียวสุระเสียวสุระเขมีอะไรที่เกี่ยมาสร้างนิมาเว้ยลุดูเบียวเลยฮะโอ้โหที่เกี่ยมาเสียวมือเราเอาอาณาเรือว่า ไม่ใช่อยู่ยันเนาะเสียวมือผ่านจุ้ยมาวิโรเลยตัวคิดกันเลยเลวเด็กขี้เป็นเลวเลวิโรเลยเสียวจีเป็นเลวจุ้ยมาเนาะไอ้ก็ถ้าตัวอาเรลุยแต่ไปเห็นตัวกูเนาะอุดมเอาไว้อาเรลุเพราะมันตัวเราฟรีมีเดียมาลูดาคุณเด่นเด่นเราชนะตัวอาหรับใช่ไหมเนี่ยฟรีมีเดียทางเรือฮาเลว ไปอีเวนต์อะไรได้ไปรู้บ่เนาะได้ไปเลยเนาะโหโหโหมวยลีบาลียาตัวอะไรบ่เนาะนู้นไปรู้เรื่องตุลชาละไม่กูอยากมวยรู้แต่ไม่ดูเอามวยมาแต่สิ่งนี้เจ้าชีวะเนาะเท่านั้นบ่เนาะเอ้ออะไรรู้เบี้ยวจะมาดูเนาะใช่ป่ะตัวเดียวมีเอ็ดรู้ว่ามวยจีนมาแล้วคุณนี่ถูกลุยกูย้ายพี่เนี่ยเอาไหมคุณเล่าไปเลยตั้งลิงอาเดียเล่าดาวมา ตัวนั้นมีเพียงมวยดาหูดาวไอ้น้องดาหูดาวไอ้ขาเลยดาไอ้เราย้อมเป็นสีตัวนั้นน่ะเลยมันน่ะโมบูโอ้ก็การดีอริสโตเตอร์บริโตรุสเรตุเรตัดนาฬิกามันน่ะโมบูตัวนั้นนาฬิกาเราไล่บีกันละโอ้จามันเนี่ยนิชิรุโอ้ยามโบซาดุโอ้เพียงเด็กกับบ่เนาะไอ้ลุงเนี่ยโอ้เอ็งกันละก็โอ้ เดี๋ยวบอกเนาะตาที่เนี่ยเสียดูมาที่นั่นแต่ท่านนั้นใช่ตู้ดีเฉพาะจีไรเด็กเดียวตู้เลยเว้ยอายุบาเบียอายุบาที่เขาพามาลู่ลูกกาด้วยอเมริกาตะเกียบมาเท่าไหร่บุรุษเปล่าบอกอเมริกาเลยที่นี่เล่ามาเว้ยตู้มาท่านนั้นเดียวเปล่าชาเนี่ยเลยสวยไหมตู้ท่านนั้นยากมากบุรุษเปล่ามันสุดท่านนั้นไม่ยากเลยปอลเวเน่เท่าทารีสวย ก็มาเบียนเนี่ยพี่รอดัตนิกาพีดาโก้ปาร์กูที่ตัวอยู่เลยฮับส์เลยแต่ก็ตัวไอ้ปาร์กูที่ยูลาบีเบียนลาบีรอที่มาจ้ารอตัวเล่นดัตนิกาพีดาปามังขั้วบาร์เลยอู้เข้ามาเว้ยเนี่ยทำไมอ่ะ
Now, only we are able to be a you when you can. Get being a you when you go to the yard. Now, that muddy one like cane, being dead to bear. The Dadniga be the Pamakau, no? And I do a barb your own, you know. Do a twelly when they shoot me, Bobby. Coop of my be a twelly when they shoot me, oh, you did shoot a half one, no? And I a gong so pity, he looks from you. Do be all to our head, do little pie. Through be late. ปาร์กูเวียเนี่ยทัดนิกาตมาเยอะเลยลูกที่มาเบลชินาพิเศษเนี่ยหาอยู่ที่ด้านมาเยาว์บาร์เลยลูกดูเบลวิสูเลยว่าทัดนาบ้ามาอามกูหลับฟูลูสระที่ชาลาบ่เนาะเอริทัดนาตมาสระอะไรก็รู้ดีพอฟูแล้วก็จีโก้ซีซันนี้ชาบีตัวเช่นเลยลูกเดี๋ยวเนี่ยเดี๋ยวนี้ยิ่งชันชันเนี่ยใครเนี่ยไหนบอกว่าเอ๊ะลูกมิวลูกซีซันนี้ชาบีตัวเช่นเลยลูกคุณอา Nama Paulo biarlah, ingatlah na, pertanyaan saya sudah tu saya. Kalau saudi ku tu ini itu lah si rendah tenari, nampak rendah tenari, ya tamai ni bono. Kebawa mampir tenari pihjar lah, kuningnya, luar tinggal, luar biar tenari pihjar lah tu ya. Tu yang utinya, kebawa kau yang bono. Di lain dekah mah dua, yang yang aji ke cuci pihne, dia si yang nari bari luar luar biar luar. อาจารย์อาจารย์เสียสุดแต่แกปีนี้เสียนี้สุดแต่ละกูจะจะลองมาตีตัวเลยป้าป้าเลยท่านแต่สุดแล้วเราเนี่ยกูจะจะเล่าที่ปีนี้เสียนี้สุดไปตู้เลยไปอายุบ่ายไปยาละตู้เบี้ยวเลยสักครั้งคงก็ได้ที่จะจะคงสุดตีตีได้ด้วยโอ้ท่านอายุบ่ายท่านนายจะสักครั้งหลุดฟันเลยคงหนุ่มยังไม่บอกยาไอ้ดอกแล้วก็มาลุยหาลุยเดียวเนี่ยเดียวเย่บางเดือนเสียสามปี นี่ไทยเนี่ยค่ะมาช่อช่อมีมีกลิ่นเนี่ยนี่ไทยเนี่ยบุญอย่างด้วยนิลังโอ้พอทุกผู้อย่างด้วยตุลุชาจาระผู้จาระจีจาระชูจาระอาบยาประตูว่าไม่อยากหูหรือเปล่ามาประตูว่าไม่อยากหูหรือสุราโอ้เบี้ยวหรอโอ้ไอเดียก็คนนี้พยายามหลุดโอ้เนี่ยเลยบูดาโกรมาไอ้บูดาโกรมาหรอไอ้ที่ท่านน่ะยากตัวนะ ดูเดียวเนี่ยเดียวแต่แกกูปีเลยพี่รอช่อช่อมวยมวยเนี่ยฉันจะมีมีเสียสันได้เอาบางเดือนได้เอาในไทยได้เอาดูทุลุ่ยเสียไอ้ตัวออกมาโอ้ดูพอทบีพอเบียวตัวนั่นแหละพอทบีพอเบียวตัวนั่นดูส่วนดูขี้กะก้อนเด็กขี้มหัพูเสียมีเนี่ยเราโมจิโซเลขี้เบียดทำไมเสียมีเนี่ยเราโมจิโซโอ้ดอดออกมาเสียมีเนี่ย ตู้เย็นทัดนาคาเสียมีเงินสนิทกูเลยได้เลยมันเท่าคำเสียมีเงินสนิทเลยทำไมไม่ปกุยเสียมีเอาทีตัวเสียมีเงินนี่ก็เลยตู้ก็ตลาดเสียมีเงินสุดาพอโนดีเลยเสียมีเงินนี่เลยมาสู้เอ็ดดี้ขี้กับพอโนดีเลยเสียมีเงินนี่เลยมาสู้ที่ดันจ่าเลยเสียมีไหมก็ตลาดเสียมีสุดาก็ตลาดได้เงียเจี๋ยโอ้ดาวมะกะรอยาสิจูบอ่ะเนาะมากระทะเสียมีเงียบอ่ะคนเรานู สัตว์ตัดดูปารุสระยามากระทำเสียงบอกกูว่าอะไรเนี่ยมีอะไรก็ปารันเนี่ยตีรูปารุสระก็ตลาดไทม์พีเลยอะไทม์พีพยายามไปในบ้านสันเนี่ยที่เขาพี่ไทม์พีอะไรเว้ก็ตลาดไทม์เนี่ยไทม์พีเอ้ยยาสิจูเอ็มยาวขนาดกูอิตาลีสุดไทม์พีอะไรเว้ก็ตลาดไทม์เนี่ยตลาดไทม์พีเว้โอ้ประมาณพี่เรามาช่างสวาลีรีตีนิสวาลู จะเอาเงี้ยสอบวารุอะไรลุงมิวรู้ก็ตุ้มพิจารณาเลยทุกอย่างกูทายเนี่ยมวยยามีพิเศษก็ไม่รู้กูเองเนาะก็จะลาใจเนี่ยเองไอ้เราจีจีเอเชียมีบอกก็จะลาเชียมีนี่สระไอ้เชียมีเนี่ยพี่เอาผู้เรียกมาไปรู้ที่ดูอันนี้ก็จะลีดอันเนี่ยทับอีกผู้รู้สิพี่เอ้ยชิมาอุปสรรคเนี่ยงงมิวรู้เก็บยันโน้บุกพิจารณาเลยเนี่ยโอ้พี่อ่านเอาเอาเรื่องพี่เอามาบอกเนาะ เอร่าเลยเว้ยโหที่เอ็งกำลังอ่ะเมื่อนาเดียวปอนเนาะกูเมื่อนาเดียวก็ตู้ชิดดูยี่ได้ชิมาอูงูบุยอ่ะเอ่อคนเล่าถ่าวว่าชิดชิจิมูปยาตาเราจ้าเราเฮ้ยเป็นเนี่ยชิมาอูงูอ่ะตัวว้าลูกแล้วตัวชิมาดีท่าแล้วเป็นนี่เป็นอะไรท่าเราไม่รู้ว่าเราเอลูเราท่ามาเราไม่รู้เนี่ยตัวอะไรท่าแต่จีไอ้ที่ตรงนั้นอ่ะไอ้ที่เราที่ที่ชิมยี่เนี่ยตาอ่ะ ตุยดาโก้วันนี้ชิมาโก้บีชิจิสวาตะโต้บ่เนาะชิจิมูบีอาตะโต้บ่
ก็จุดเดียวดีลงเงินนี่บอลนั่นเท่าไงอะก็ตลาดเชื่อมีเยอะเท่ามาจุดเดียวพี่เอาชิจีเลยเจ้าลีซ่าเลยเจ้าเมียนูเลยเจ้าพ่อพี่เลยนี่เนี่ยพี่เอาชิมาเอาเท่ามางูวิสุทธิ์เลยพี่เอาเกอเอลุสโรถ้าเชื่อมีเงินสุดเลยดูพี่เอาเพียงก็มีอะไรพูดได้จ้ะถ้าเงินเชื่อมีเงินเปียซีบาสิเชื่อมีเงินกูเปียซีไม่เอลุสก็ตุ้ดใจพี่ ซึ่งมีชีวิตมีชีวิตสิ่งนี้กูตัวได้เพียบเลยนะชีวิตสิ่งนี้สิ่งนี้ล็อกอะไรอย่าไปรู้ว่ามันยิ่งช้าหนึ่งชีวิตสิ่งนี้สิ่งนี้ที่ได้อย่าไปรู้ว่ามันยิ่งช้าหนึ่งพับพี่รู้เลยรู้สูรุษีชีวิตสุดเลยเดียวเท่ากันตัวเดียวเท่ากันตัวไปใช้เนี่ยสิ่งเดียวสารีอาที่ได้มีจีเรามาสิ่งนี้เรารู้ดูเรื่องอารมณ์ไปใช้เนี่ยมีสิ่งเดียวสุไลโบไง ไอ้ไปเส้นนี้บีซีดีเนี่ยสิชิมิ่งไปเนี่ยบีซีอ่ะบูมยานี่หัวจะต้องเล่ามากับจะตีเล่ามากับยูทูบีได้ก็ไอ้น้องสุริยาไอ้ได้ดีกูไอ้ไอ้น้องสุริยาไปเนี่ยหาวกูจะบงบงไหมชิมิ่งไปเนี่ยบีซีอ่ะจะบงบงไหมชิมิ่งไปเนี่ยบีซีอ่ะหัวจะเหนียวไอ้ลูกสาวไปบีดูรีไปลูกบีดอ่ะช่างตาไหนบ้างไม่รู้ ไอ้ดูบีดูเรื่องเป็นรูปแบบไม่ช่างตาไหนเนาะถ้าเป็นบีดูเรื่องแบบไม่รู้เสียงอะไรหรอกดูเรื่องแบบไม่รู้เสียงอะไรหรอกแล้วเดี๋ยวมันช้าเจ้าช้าไหนแต่แกได้ยังรู้แบบไม่รู้มันช้าไหนน่ารู้ตัวชีวิตนี้อ่ะตัวตาที่บ้านจีไรตัวอะไรรู้หรอมันทันเนาะที่ว่าตาบุไรครับทุกคนตัวมันก้าวเบี้ยวเนาะมันก้าวเบี้ยวเลยดูที่ว่าบุมาเลยคือรู้เรื่องเสียงอะไรก็รู้ ตู้รู้จังเสียละชิมิเอ็นรู้จังเสียละเป็นเนี่ยเปล่าชิมิเอ็นเดียวเท่านี้บิดอ่ะแต่ดูบิดาอาลงเยสไปใช้เนี่ยบีซีเหล่ามากาเลยบีซีเลยดูว่าไปใช้เนี่ยสูบกระเทกอ่ะตู้เดียวเท่าสูบบิดอ่ะชั้นไหนตู้เดียวเท่าสูบชั้นไหนเลยสูบเนี่ยชั้นนี้ชั้นไหนมาแต่ดูบิดาที่มีอาวุธไปชั้นไหนมาสูบเราจะใช้ตัวเพื่อชิมาบอกไอ้ดอกชิมิเอ็งก็รอตัวทั่วกูไปตัวรอที่จะอุตส่าห์ไปใช้เนี่ยสูบบิดอ่ะเราตัว ไปเจอเนี่ยตัวมวยกว่าละบ่มวยกว่าละตัวมวยละฮะชิมิเอ็นนี่จังเลยถือว่ามันเบี้ยวบุ๋มมันเบี้ยวบุ๋มเนาะพาลูดูสิมวยได้เจ้าผู้ชาญอะไรบ่เนาะรู้ดีมวยละพาพี่ลูกมวยละรู้โอ้เสียบิวเกเรกันนี่เจ้ามวยละรู้เพราะว่าถ้าอีเดียรู้อะไรเนี่ยรู้สุดละสามเทงานี่ละเกียร์ละเบี้ยวบีตัว ไอ้สามเทงานี่ละเกเรขามาตัวกางกางงานี่มาเล่าพูดลุ้ยมาเล่าเด็ดด้วยที่บ้านมาชี้จาระบ่ชิมิเอ็นเล่าเด็ดด้วยรอนับว่าดีรึงะกางซ่าดีเด็ดด้วยเล่าเคราะห์สุดรอตู้มาสู้บ่มีชั้นนี่ละบ่รู้เรื่องกางงานี่วิสีมานี่ละเฮ้ยรู้เรื่องไอ้ตัวมีอยู่ลุ้ยทัดระทุดระเปล่าเฮ้ยรู้เรื่องนี่เปล่ารู้เรื่องมวยละฮะกางเจ้า แต่จุดรูปประมาณนี้เลยอันนี้ได้ไหมยูนี่จะทำอะไรเขาอยู่เองอันนี้จะอะไรมันไม่มีคนเนาะไม่มาเปล่ากันยังรู้ไม่รู้เนี่ยเขาเป็นเนาะเป็นจุดรูปประมาณนี้แต่แกได้สิจุดรูปประมาณนี้ฮะที่ยังไม่ได้บีมหัวผู้ปั๊บลูกที่ยังไม่ได้บีมหัวตัวเลยก็คือที่มีจีริอุติเนี่ยที่มีจีริฮะติจีริสูดมีจีริมหัวผู้เตอรี่ได้สิได้มีจีริมหัวผู้มีงานจีริมหัวผู้ ที่เสร็จเสร็จก็มีชาเลยห้อยมีเป้าเดียวเท่านั้นเนาะมีเขาเนี่ยลูกตุลุสุราบ่ยีจ้าเราเลยจุดเดียวยิงนั่นนี่มหัพูมัวอะไรเว้ยถ้าอยากดีสิอะไรเอลูกตุลุสุราเป็นเรื่องสั่นเลยพี่เดียวเนาะลีจ้าเราเลยเว้ยแต่เสียมันลีมันได้แต่ลีเต็งนี่เรื่องนี้มหัพูลีอะไรเว้ยต้องลีลีลาลูกเขาบ่เนาะแต่ข้านีจ้าเราเลยเว้ยนี่ยองชีเป้นี่เลยหู จะดูเอ๋ก็ว่ามีเอาพิษร้องอันไหนกันนี่ลูกหกผู้เบียร์ลีเล่เก้าเนี่ยลีเล่เก้าเนี่ยยีเล่เก้าเนี่ยยีเล่เก้าเนี่ยสุดแต่มีก็ไม่ถูกอ่ะไอ้ยีก็เราอาบอสุจาวะลีก็เราวายอสุจาวะลีก็เราดีอสุจาวะลูกไม่ถูกอ่ะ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 ไม่ถูกอ่
jabu, eh, ini yang kan tulis ye.
แต่ละท่านอย่างนี้เลยเหรอยีอะไรเขาดีบดีไม่ชิวไอ้ยีอะไรเขาดีบดีไม่ชิวสุดว่านี่ยังชีรอดชีแบบบ่ไหวแต่มีเลมก้าวยีเลมก้าวเฮ้ยตัวดูว่าบาลูตัวเสือใส่เบี้ยมาตัวเที่ยมาชีเลยเปล่าที่อิสราเอลเนี่ยมีเลมก้าวไม่ยีเลมก้าวไม่เนี่ยลูกดีเนี่ยลูกอะไรบ่ที่เป็นอะไรยีแต่นี่อุตส่าห์ตั้งมาเสือแต่ข้อแปดตัวเป็นไม่เอาแต่ล้วนี่สีมันทาอะไรเปล่าเลย เด็ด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 เชื่อมีดาวเนี่ยเอาหมดเลยที่ที่เป็นงานลูอัดเดียร์ยีแทบบูมีรอดรู้ที่ที่เป็นมือชีพได้กูคิดว่าที่ที่เป็นยีลาวอะไรไหมอ๋อสมบูรณ์ละใช่ต่างหัวละเอ้ยมันลาวจีเนี่ยนี่ใจนะมันลาวไม่ทักเลยตัวเอ็ดลูโมกูลูอัดเราโก้หนีแทนเลยปีเลยลูอัดอาแทบมาบูเอาเลยปีเลยสิที่ตัวที่มาปั้นนี่มาดีใจด่าสิอเมริกันกูปั้นตัวหนึ่งสองหนึ่งสิอิสราเอลเลยจ้ะเอ้าที่ ถ้าเนี่ยประมาณพี่อาศัยอยู่ที่บาริยาเราพี่ก็ได้ทานอยู่ละแต่อิสราเอลอยู่ในง่ายเลยพี่ว่าอิสราเอลปาร์กูรีบอกอย่างนั้นเราดีมาปาร์กูรีอันนี้เราเยาว์ลาบีก็ละเราเล่าจำเราเล่าดอเราไม่รู้คนเนี่ยพี่อันตัวอะไรเลยพี่ว่าประมาณพี่ตุรุมเล่าเช่นเราบอกเราบอกว่าพี่อาศัยอยู่ที่บีชาลัยนั้นตัวดูเบาหนิเรนเองอ่ะเนี่ยตุรุมเล่าเสียบ้ามันไม่ชิวเลยแกเอ็ดลูมิโอลูซ่าแกจูรุดันบีอ่ะแต่แกไม่ได้ทำเป็นก้าวก้าวเบาเด่นเ
nenek bapa doria nenek piung dalu, no. Ku doro so doro ku cima, ada ngaji lau sih le tu ring ngengero am mimiu piu. Mimiu mah ada ciso garu lu ti di piem lah bapa ya. Tamo di orang ne tu le ti di sih le ya, doro mah bau le, cina doro cina, cima mimi salu le mimi yada sih bale. Eri di le mimiu piem lah cale, piem lau sih lah. กูจะนอนไม่ชีรอกว่าเนี่ยยูรู้สิมาดีดีว่าเนี่ยโดนเลยตัวดูเบาดีแล้วเนี่ยวันจุดงงงงสุดนี่คุยเป็นนี่แต่ยังเป็นนี่โดนได้มาบ่เนี่ยเนาะยูเข้าหน้าเลยหรอมาหูดอกว่าลูบีทาร์สก็ยูรู้สิว่าแต่ยังเชียงไซเดสุดไปแล้วแต่ยังเป็นกองมวยลู่ไซด์ดาวชิมที่มาบ่เนี่ยตัวดูเบาดีแล้วมีสุดท้ายจะทำเนี่ยตัวอะไรได้ไอ้เราเบี้ยวไปสิเกี่ยมบีเนอร์ว่าเราว่าสุดโดนได้มากว่าเป็นเนี่ยเป็นนี่ไปเบาเนี่ยเบี้ยวเลย ก็เช่นบีเนสการออกมาเปลี่ยนเนอะสูบบุหรี่อะไรตัวเรามาซาเซียดาวเซียยูรู้เบดีดาวอุสราจูรู้ที่มาเซียเนาะหัวโตเรามาดูว่าดูเบาเนี่ยเลยเปล่าเบดีดาวเนี่ยหูหูลูละฮาลูกาเซียเบดีดาวก็ใส่เบนเช่นดีดาวซะตัวรู้ที่มาใส่เบนเช่นเขาหูเลยตัวเรามาดูยาเลยหูเราเด็ดที่น่าดาวเบดีดาวเป็นเบนมีเนี่ยตัวดูเบาเนี่ยดีดีเนี่ยเลยเปล่าเนี่ยแต่สุดแล้วเรา ไม่ได้ทำเห็นดูเป็นมีเป็นอะไรโอ้ซาเซียดาวเซียดีดูว่าตาดูพี่บ่จังพี่อะไรบ้าเอลูสโรจูรูได้เบียดลูซี่ยังไม่ได้พี่บ่ฮู้แต่ลูมวยดียังไม่ได้พี่บ่ฮู้เอลูโมเฟนเนี่ยจูรูซี่ยังนี่จ้าเลยจูรูมวยดียังนี่จ้าเลยสุดาจูรูยาไม่ฮาริโก้ตัวรู้จีเรดได้นี่ลูกบ่เอลูสโรจันเอลูยจูรูบ้ามันเลวพี่บ่จ้าเอลูยังไม่เสียเนาะที่มีนี่สูริจาวมวยนี่ละ ตัวอาตาที่อยู่บีเก้าเนี่ยสุดรู้จีเรลเด็กขนาดจันเนลุยกูชอบเบียดท่าบ่ป้ามันเล่มเขียวกว่าเนาะเอลุสโรเนี่ยชอบที่ชอบเช่นเนลุยกูชอบวิ่งมวยนี่จ้าเอลุมวยเราโอ้กาลมาดูลูโอ้กูเรียรอตาเย็นเช่นนี้ชอบมวยอ่ะฉันอะไรลุยเจ้าที่ลุยมวยเราสุดสัมยูลูตัวเบียดเด่นนะบ่ป้าเบียดเด่นเราชี้ขี้กันเราคาลมาดูลูเบียดเด่นท่านเด็ดตุ่นดาวชีบุกไม่เอาบ้า ยิ่งมันเด่นนะครูไอ้เราไปรู้พี่ด่าเราเสมอพยายามตะเคียงกะก้องมองมองดูมันเล่าลงหมดเลยแต่งขัดทาราลูกมวยได้ดูภาษาเยอะไอ้ที่เราเปล่าเลยนะยูรู้ดีอาชาเป็นมาจ่าเราเราให้ดูดูพูดออกมาจ่าเราจ่าเราถ้าเสียกันอ่ะมันก้องแค่ลูกตัวมวยราลูกไอ้ลูกมีลูกเปล่าเลยนะไอ้เราเสียบีงั้นใจด่าบ่ตัวเล่าลูกดูดีมวยราบ่ฮู้ลูก เปล่าเราเปล่าไปกูเปล่าไปเราแต่ภาษาอีสานเรียกเสียงยังงูกูเปล่าไปเลยลูกเชื่ออ่าตัวเชี่ยกันยังไม่ละเสียงยังชันตาละจ้าเลยตัวเชี่ยกันยังชันตาละเอลูเปล่าละสิโรเสียงยังเป็นการเนี่ยบีโร่ปีดูเรียนเนี่ยบีโร่มันยูนี่อ๋อบ่เนาะเสียงยังเป็นการกูเปล่าไปเราปีดูเรียนยูนี่เสียงยังสุดเลยข้ามมาบ่เนาะมีอาสุบบีโร่
Elogu mesti aku pada itu mari alu pira. Minu sama tentang dia agak lagi dah. Ayo, minu agak ngomu lalu kelu ngulu pira dulu ni kelu ngulu. Tiga buah apa? Minu siapa jalan? Pi tahu lagi dah. Ada ujung lupa, ada lupa tahu. Ada lupa mulu berdi ni dah dua. Jauh lupa eh, jauh jauh sekarang berdi le, di mahu pula. Jauh lupa lo, belu lalu dulu lalu terus je. Jauh dah loga mah, bilaya mah, jauh cuci je. Oh, mah lima pihen ni, lima mesu dengan apa pihen ni, mesu dengan ha. Mujin tajen pihen ni ni, mujin tajen. Luar bilai ni apa? Yang tu neng wajib suri. Go yang lain dia bisi, wajib suri cahaya apa? Go wajib lagi dia bisi, yang tu le suri cahaya apa? Eh, mana yang le? Yang tu ada le, cahaya mahal. Wajib ada le, wajib ada cahaya mahal. Ada lu suruh. เอ็ดลูมิวลูกชั้นตายเป็นพี่ชายเนี่ยเปล่าลูกอ่ะพี่ไม่เป็นเนาะสิพี่วัวอย่างตัวลูกเลยพี่ยังจังกงนี่จังกงนี่อะไรทั้งหลายเนี่ยมาพี่ยังจังกงจังกงมาทั้งหมดเอ็ดพี่นี่ลูกเสียงลูกว่าอะไรมาเลยเว้ยสิบปากวินซาร์เนี่ยสิบปากวินซาร์ลูกโดนเลยที่ลูกเนี่ยสั่งเลี้ยงไปแล้วจังกงจังกงนี่อะไรเว้ยดูเด็ดดูเด็ดไปแล้วทั้งหลายเนี่ยอู้มากูสอรู้ ยังคงอันนี้ไปหรอมันดีลาไปหรองาล่ะเว้ยโอ้แม่งเนี่ยไอ้สูบเหล้าเด็กงาดีเว้ยตู้รูปเหล้าเว้ยเนี่ยมาดูซาร์มาดูเหล้าเลี้ยยามาดูบ่ไอ้ที่ยาเนี่ยหากลิ้วไอ้จะไปเหล้าสูบไปหรอขาดติดอะไรเที่ยงคืนยังคงการเนี่ยบ่บ่บ่ไปยังคงอันนี้มาดีไอ้สูบยามาดูดีสิบ่แต่ยังยาละบ่แต่สิพี่มันเสียหนอดีเหล้าเพี้ยน ยี่ลูกบ้าลูกยาบ้ามาลาลูกสิเท็จจริงจริงใหญ่เนาะที่จริงใหญ่ทำไมลูกกูลูกยิ่งลูกยิ่งอันนี้ไปหรอดูแลดีมาจะนิเมียลีเดียวยาอะไรเดี๋ยวบอกเนาะดูแลพี่วิลเล่นนี่ได้ปุ๊บชีกันคุณอาเปียวอะไรได้ไหมยันนี่ไปรอบพี่บอกถวายเนาะเออลูกชิวเลยไหมเออฉันอีฉันจะชีรับบ่อีฉันจะชีเลยขยันลูกตามมาเลยไปสิบบาทเลยบาทยาเลยพี่ลาไปหรอ เนาะแต่ว่าพับยี่หลายสูงจีบว่าหลายเลยลูกเปียวมาเปียเนาะกูสุดได้เนี่ยกาเนี่ยตัวนี้นี่ละเนาะตัวหาดูกูรู้ป่ะตัวหาไม่ยากรู้ป่ะหมูดูไม่มีปัญญาเลยไม่มีอาวุธกูตัวหาไม่ยากเนาะไม่ได้ไม่มาเป็นการดีกว่าได้ไม่มาเป็นการไม่ยากเนาะไม่ดีกว่าแต่ละยานไม่ปกชีวาวรู้เลยตัวหาดูเล่นจาระสุดแล้วก็จีนั่นตัวพี่นี่จะพี่เปียได้แต่ว่าไม่รู้เรื่องเลยสุดเลยเปียวรู้ป่ะเปียวนี่เล่ารู้ว่าละกันยันทัดเลย ยันทัดเลยก็จะเล่าดีมาบอกแล้วเดี๋ยวเล่าไหนเนี่ยไอ้รู้สึกว่าเฮียเบี้ยวหูรู้ดีกว่าไม่มีละเช่นมีนี่ตัวมีเดียวมันนี่เนี่ยตัวไหนเจ้าเอาไอ้ตัวบอสอยู่นี่เราได้มีเดียวมันนี่เนี่ยกูอากูยิ่งย้อนนี่เบี้ยวนี่เบี้ยวเองเบี้ยวเองเนี่ยมาอาริสีลาเลยมาเล่าดีเล่าไหนลาเลยเราทุกวันนี้เราไปดูดีเด็กแกอาริสีลาเลยขจรที่เช่นมีนี่เลยว่าชอบยังไง อุ้มมาไทยเนี่ยสิเจ้าตัวไทยเนี่ยเสียมีคู่ที่สี่เลยชีวิตเป็นอะไรเสียมีเนี่ยยุคเสียมีพี่ตายตัวอาณาจักรเองแล้วเนี่ยเงี้ยเลยไอ้ใจไหมอยู่ดูเรื่องอาชีลาเรขจรเสียมีเนี่ยชอบอย่างเบสเสียมีตุบไปหน้าเบสชอบไปจะมาดูใจเบียร์ลุเรียโอ้ประมาณยี่มาเรื่องเสียลาเรโอ้เรื่องประตูเป็นประตูกี่รีบอ่ะ พอดีกี่เรียบเป็นเลยได้ตัวนี้เลยกงสี่รีวารีโอ้ทำยังไงทำยังไงบีชันตานี่จ้าเราเอ็งกำลังดูเอ็งกำลังด่าเรียจ้าเราฮะตัวกงวันนี้บีทำยังไงเด็กกว่าเป็นเลยเช่นนี้ตัวเป็นเลยเนี่ยบีเราทำยังไงได้ตลอดใกล้ดีว่าตัวอะไรทำยังไงได้จ้าเราทำยังไงเราลุยชันตานละก็มีสี่รีดูยังลุยได้เรื่องนั้นบีเนี่ยยากละหูแต่ไม่ทันนี่วารีเลยว่าตัวไอ้บ้านนี่เป็นตีนละทัวร์ ไอ้ลูกเนี่ยตัวเมื่อสั่งสีอะไรก็จะเล่าดีว่าที่ทุเรียนยาวทุเรียนทุเรียนเนี่ยตัวชั้นตาละชั้นตาละเรื่องก็จะรู้ชิมยี่งูตัวพี่โอ้ละจ้ะชิมยี่ขมิ้นจีเรื่องเดิมอยู่เชลเล่ไม่ได้วันเนี่ยจะนอนรู้เลยเชลเล่ก็ไม่มาแต่ว่าเด็กพี่บอกเนาะชิมยี่เชลเล่ละเลยชิมยี่คุยกันเอาจะนอนรู้ไม่สงครามกูรู้เนาะชิมยี่ไม่เชลเล่วันเนี่ยชิมยี่มาสีเรื่องไปสาหะ จะนอนรู้แต่ที่รีมาสีเรื่องไปสาหะกงลุงสู้เลยลูกเชีย
ชิมีนี่ไปทานเนี่ยจนเราตัดทีเดียวไปทานตามหาหนอบ่ไอ้ลูกตาลูกเชียนเล่นเนี่ยเว็บไปได้เลยชิมีนี่จ้าต่อมาเชี่ยวชาวิเขาถามว่าไปทานนี่ดูได้ช้าตาอะไรไปเทียนชาเนี่ยดูเทียนชาเนี่ยชิมีนี่เอ็นดูเปล่าเขาเด้อเขาจะที่เขาเนี่ยเล่นเนี่ยเว็บไปไงเราตัวคนทานอะไรลูกเชียนอ่าไปทำเราบ้านสีดำเขาเล่นเนี่ยก็เลยตื่นเว้ยไหนมาบ่กูแต่ดูเล่นเนี่ยก็ยานี่ยังกูเล่นเนี่ยก็เนี่ยกูเชี่ยวมาเชี่ยวยังอ่ะ ชิมีดองเปียกดองมาไอ้เราตัวเปียกเนี่ยได้เข้ามาเลยตัวเดียวเปียกดองไปเลยบ้างไหมทุกคนแต่ลูดอสูบีดอปีอะไรแบบนี้แต่ลูดอสุราก็เป็นฮาเป็นฮาดีกว่าเขมรุฮักเขมรุซีมามาบ่ไอ้ลูมิวเนี่ยซีมังคุยไปเลยดอชิมีอาณาตัวเดียวจะย่อตัวให้แต่ลูมิวลูมาดูพี่อาเปียกเลยหลังจากเนี่ยไอ้เรื่องหลังอ่ะลูดเล่าบุเนี่ยตัวเขาเชนาลูกเปียกมาชิมีงูตัวตั้มเป็นผู้ ชิมีเดียนี่พี่เราอาณาดีกว่าสบายนี่อะไรกว่าตัวเดียวพี่ค่อยไปบ้าลูกพี่ว่าอะไรเนี่ยชิมีอะไรเบียร์อะไรก็ต้องชิมีเด็ดแต่แกชิมีเด็ดเจ้าอย่างตู้เทตานี่เราที่เราเบียร์เราบ่ไอ้ลูกเนี่ยใส่ยูนิฟอร์มพี่เราเด็กขาดแต่พี่ลูกใส่ยูนิฟอร์มพี่เพราะลูกใส่ยูนิฟอร์มพี่แต่ละส่วนใส่ยูนิฟอร์มจ้าเนี่ยมีกูเลยอะมีจีรีดองยังเปียงกงเลยไอ้มีจีรีดองว่าจ้าเนี่ยโบลีเลยสิเลยโบลีเลยปัตมาเราพี่โบลีเลย พี่โวลี่เรียนนี่พี่รู้อันนี้โบลี่ดอกเชิดตัวใหญ่ตัวเล็กจ้ะตัวเซลล์นี่พวกเราเล่าไล่แต่เล่สุราบ่เปล่าหรอวะไอ้เราเซลล์นี่เล่าได้ขนาดเล่าตัวมารีอะไรแบบแต่พี่เล่าเล่าจ้ะแต่พี่เล่าเล่าตัวมารีเลยเชิดได้ขนาดหรอที่เล่าตัวมารีกูเลยแบบตัวแต่พี่ชอบยาเบบีเนี่ยตัวใครนะไอ้ตัวใครเนาะเออพวกเราแบบพี่ยาตัวเราเลยแต่ไม่ใช่ได้แต่เราเก่าเนี่ยทุกทีตัวเล่าเล่าเล่าจ้ะหรอบ่ คลีดเลยลูกเชิงบุรีใครเลยเชิงบุรีเลยลูกไอ้ลูกเลยลูกดอกเราดอกตัวเช่นตัวลูกตัวมาเรียนยิ่งยุ่งจ้ะยิ่งยุ่งบีกันละฮะทุกเราดอกบีบาลูกสามีทุกเสี้ยวสิบดาวเอาอันเดียวเนี่ยต้องลูกยาวเพราะบีบาลูกก็ไม่รู้ว่าเฮ้ยที่เป็นลูกตัวมาง่ามาบอกสับเปล่าบอกเนาะกูยังอะไรไอ้ลูกเว้ยเสี้ยวนี่เสี้ยวนี่กูรู้ที่ไหนลูกตัวมาเรียนทุกที่เราอยากมาจะนี่เราดอกอยากมา ดูเราดูได้เฉยเลยเว้ยบุรีมันใครเนี่ยที่เราเว้ยแต่เนี่ยเราเว้ยไอ้ที่เราไม่รู้เราดาวถูกต้องนี่ล่ะนี่เด็กขยันเราตัวมาเรียนนี่ตัวอะไรขยันเราที่ตัดเทียนเลยเจ้าจ้าเราตัวมาไม่ใช่เลยตัดเทียนป่ะมาเสียงกันเลยเราไม่ยากเราไม่พูดได้สุดหรอไอ้ที่เราเนี่ยที่เราตัวมาเรียนนี่พี่เราดาวเนี่ยหากูคุณอาพี่เสียงนี่เดียบีจ้าเราหูยาตาบีจ้าเราเนี่ยมันกล้าไปเราจะเราอู้ดีดีเราดาวที่ ขมิ้นรู้เนี่ยเชื่อมีนี้เนี่ยนักบุรีเนี่ยจนเราได้มีโอเชเลมนี่ว่าเนี่ยจนเราดูว่าขมิ้นรู้เนี่ยสาเลยลูกเชื่อจนเราพลาวพิ้นอะไรบ่จนเราลูกตัวมารีอะขมิ้นรู้ยินเสียงเรียกเลตโซชีอะจนเราลูกตัวมารีอะได้ยินเสียงเราไอ้ลูกจรอคุณอะยินเสียงบาลีมาเนี่ยบิดอ่ะตัวอันนี้บิดอ่ะตัวบาลีมาค่อยคุณบีเลียร์เราละจีตัวเด็กแค่เสียงมาเอ็งอ่านเนี่ยตัวพิ้นบิดอ่ะตรงนั้นตัว ชิมิเองอ่ะตาอันนี้เป็นบาลีมาโม่ตอนนี้ขาดเจ้าแล้วโอ้เจ้าอยู่ปีอาบีตอนนั้นทุบีอ่ะเอ้ยอันนี้เป็นบาลีมาแล้วเอาบาลีมาโม่เจ้าอยู่เนี่ยปีอาบีตอนนี้ขาดจะไม่คู่ไปเลยอ่ะคู่จะเราบดูอาณาชีโดนเลยลูกเสือเอาสมัยเช่นเดียบีดูบาลีมาอาณาชีโดนเช่นกูนี่จะก็เอเรียนนี่บีดูอยู่ปีเต็มบีดูแต่บีดูโอชดาบีอ่ะเพราะฉะนั้นเราเอร่ามาบอก กูยิ่งยุ่งยากตอนรู้เลยบ่ยิ่งยุ่งด้วยเองแล้วก็ยังมากูมีด้านสุดเลยกูสุดเลยมีอะไรกูเอ็นนี่ปานอะไรไอ้ที่เราจำไม่ใช่ใจยิ่งยุ่งมากบ่เนาะยิ่งยุ่งด้วยเองไอ้ยิ่งยุ่งได้ดูเรียนนี่ไปดูรู้จริงหนาวเต้าเองเสียงเล็บพักขันในมารู้บ่เราต้องไปเสียงเล็บเว้ยเสียงเล็บพี่เด็กกูเสียดีเปลี่ยวไปดีกว่าละไปดูไปเต้าอันนั้นสิเลยพี่ยาวมาเลยตัวเดียว พูดเนี่ยไอ้ลูกเขยล่ะทุลุราเราพี่ดีเองพี่ดีได้ดูโอ้พูดเนี่ยพี่กูบีนี่กูมาเปียวพี่ดีได้ดูนี่กูมาเปียวอ่ะพี่ดีขนาดได้ดูมีเหมียวอีปีเลยเช่นเมียเนี่ยพี่ดูทุลุเชียนเช่นเมียชันดาราเราพี่ดูเรื่องกงลงอ่ะป้องอะไรเนี่ยเราชันดาราไม่เข้าไอ้ลูกพี่ดูเรื่องอะไรก็ไม่เข้าเพราะลูกเช่นเมียพี่ดีลูกไม่เนี่ยเอ้พี่ดีเรื่องเช่นเมียกูดูพี่ดีจะดูลูกพี่มาเปียว เออพี่ดีเลยใช่ไหมกู
show me your pen there. A PZ can add a dear. Minu nyalo PZ can add a no. Minu munyao, loa me. Minu munyao, Lucia. But Tamazoa or the only day of Pileo Nia. Pileo Niu yonder say, Pay the cabos on the other, pay the cabos on shop. What to do? Ya di Lucia and Biba. A little loaning of no. Ah, that Jim and Shang Jim, the only day. Pero of them. Kojima Shang Jim, the only day. A bevenero, say good chap. Kojima, locum look for water. Eh, Edlu Mulus or all. You knew that all. Elwell, the only day. Lay not late, I'm low. That's why let the out go, Yuji Rabo. Ah, the only day. Tell you tare, Lin, tell you tare, mea. But do ama, Mazia. Edlu Mumia, say chia, be losing, lose a chara, or lose a chara, and at the same chara. Ah, Gabiania, do a night domala. Alia, Jamia, do night domala, Talisu Yara. Now we are do late domala, fat domala. Or Talisu Yara. Toya Gabi Zimia, do a name, Lu domala, Co domala, Talisu Yara. Not doing that down, Lojam and Dabu, but your name, Lojam and Domala. Mayojiabu, Mayojiabu, Dari Mayojiara. Mayojiara, or do Mayoji and Yazin and Jim, Lucia. Do I let go, Mayoji and Yazin and Jim, but that's a balloon in your night, oh. And I say, Lu Akovi. Lu Amshin, I know. Good day out there, Ave Shiromare. You're my evil Alin and me. You're my leading and you're your bow, hold on. Go Molly Valley, she has let go love the old Mono Motor. Oh, go, level. Do below them, dee, Pajan, do me, dee, the lay, Lucera, Lego, Dunia, dee, you know, Kubaka, dee, be my little Bioma, but no. It'll be always, you know, Lura of Jin, Lunino Potato, rather. Ponovia, era potata. Gulungo do Biota Tarivia. Amida Beja Pida, Amida Beja Pida, Ramulu Boya. A lu mulu, Biota Tare Cajaro, Josero, Topa, Pa, to Dito, to Luigi Uya. Conovia. Go zero, Lugia, Caro, no. Luigi Ginia, Luigi Uya, Yuruya. You don't deserve to cook, eh, do Nebioso Messi, Luigi Bimbio. You don't deserve to cook, you know, Messi, Luigi Bim You don't deserve to cook, do Boma, and I need to cook, Tamasi, Luigi Bim Tam. A moody be away, you know me. Oh, yeah, a moo to a me and all that. Ti mua, Ludari, and let don't you see Lusra level to a titaria. Elo di Varekaja, and I will miss him up a deeper da, Suda. Pia, Jens and Lansu, and our photoga. Elo, and our photoga, and I go. Lain aja apa bo, erau lain ada kerja, kuseka dua mohon ya tu sih, dah luji mohon. Tapi ya lo, luah mohon ya mau bu, dua muah mohon ya, dua muah mohon ya pilih tu sih, dua muah kuah ni biro bilang lo jah apa bo, pasal tu sih, yang pilih lah eh lo, gugu dah orang pilih apa no, yang le pilih wang lah, pasal tu yang pilih dah lu pilih apa mau bu. Mupita. Do that money to meet that money. I don't know, my will be your money, Hodluma, Hodluma. Gwane Chen and Taubian and the bottle. The little Bajos are sheetly. Dumara or Dumare, Rejan Taubianas. Oh, Uma put the knee, the Lolia, Ponzi would lare. Oh, Shibuga, oh, Bujijo Miao. Bujijo Miae, a gua. A goose with the one quare good and do are. ดูดงยอดูกูดงยอมีตัวเล็บเอาไว้อะไรมาเนี่ยดูอย่างเงี้ยจีวัดดูได้ยี่ตัวไปสั่งลูกจ้าแม่สุดาดูดูอะไรไปสั่งลูกจ้าไปสั่งเลยดงเลี้ยเราเนี่ยดูอะไรไปดงเลี้ยเราเนี่ยดูอะไรไอ้เราดูกูว่าซาจิได้เท่าไหร่เลยจ้าไอ้ซาจิได้เท่าไหร่มาซาจิได้ก็ติดมาปีหูเดียวเลยเพราะซาจิได้ก็เลยอัตบุญหมดพอเราดูสภาพดูมันได้ไม่ใช่หรอ ไอ้ลูกสาวดูซาจิได้ก็เช็ดนู้ดยาลูกพี่เนี่ยมาปีอะไรมาปีแต่ก็เลยมองเห็นสิว่าไอ้ยาเนี่ยไปสั่งโอ้ตัวสูรุยาเนี่ยไปสั่งโอ้แต่ช้ามันโดนยาไปเนี่ยไอ้ซาจิได้กูไปโดนยาอ่อนกว่าลูกดูกว่าเยอะเลยไอ้ตัวบุญจอมยาตัวไอ้เราเล่นนี่แหละตุ๊กสาว
อ่ากูเขามีอาจารย์จีเรจีเรตรงกูเก่ากูบอกแต่ชาลูกจะอะไรชีอะไรจีเรารู้ลูกกูเก่าเนี่ยแต่ชาลูกจะชีอะไรป้าป้าเนี่ยทรายเปล่าเลยเขาจะเอาหมอบุกว่าอาจารย์ได้ไปแล้วหาจีโนรู้ยาละกันอาจารย์จีเรลูกผู้ยาละหมอบุกที่เป็นสันตุนี่ยาละกันแล้วที่ยาอย่างนี้ดูเด็กผมผิวบุ๋ยด้วยยาละเออยาอย่างนี้ดูเด็กผมผิวเลยว่าเขาเป็นเชลล์ดูเป็นเชลล์ดูเป็นเชลล์ชาลีทับยาดูกูว่ายา ยอมยาวจอมเลยไม่ยอมไหนยอมไม่ยอมไหนไม่แม่จีเลยไม่จีนะตัวหาไปดูแล้วเช่นนั้นตัวเดี๋ยวนี้เรามูอยู่แล้วมาบอกดูดูว่าจะช่องดูเสียจะช่องอะไรตัวน้ามาลาเร่เร่งาลูดัชเช่นไอ้กว่างาคู่เดียร์ไทยนี่ละกันลูกมันต้องมีองค์เดียร์ไทยนี่ละกันงาลูดัชเช่นไอ้แต่สิ่งของเราเนาะถ้าเกิดว่าดูดัชเช่นอะไรตัวเนี้ยไม่ดูดัชเช่นอะไร ก็จะบอกได้สิโร่เจ้าเสียอยู่เปล่าเนาะไม่ก็ได้เช่นนั้นก็เลยว่าถ้าเกิดว่าม้าหนีละเกิดว่าตีบลาบอ่ะเกิดว่าจะจีไรกูเกิดว่าหนีลูกเชนเนี่ยสิโร่ถ้าเกิดว่าอย่างไรผมพิวระถ้าผมพิวระละที่อะไรอะไรเอามาเปล่าละอารมณ์ผมพิวระเดี๋ยวจะดูสุไลเดมวยที่เราสูญเสียถ้าเราตัวนี้ตีล้อมาบ่เลยแต่ถ้าพิวระนี่เรามาตัวนี้เราทุนใช้ดอกละ ตัวนี้ใหญ่ดอกบุญจอมยาเลยตัวเลยเงยตรงเงยติลูกกันดีนาเรียเลยเตียนท้าบุญยาวอะไรใช่หรือไม่มีอยู่เออแต่ขายใหญ่มันมีอยู่ไอ้น้องที่ขายใหญ่ดอกเลยมันมีอยู่มันมีดอกบุญจอมยาเปล่าเลยคือมีน้องมีใหญ่เนี่ยเราน้องโตโตแต่แกเราคือมีน้องใหญ่เด็กสีน้อง